যে মা বলে ফোয়ারে দুধ হাবাইবার সমত উইদ্দে মুইদ্দে গরি সদর বদর গরি হাবায়, ইন ফোয়া সন্ত্রাসী অইবো, ফথে-ঘাডে টেটের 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 গরিবো। ইন ইতার দোষ নয়, ইন তোঁয়ার দোষ। তুঁই উইদ্দা হাবাইয়ো কা? এত্তে আরো বুড়ো বুড়ি অরি অলে উডানে গাঁডে ও ধানর হাম, মাইয়াফোয়া অলত্তে উডানে গাঁডে ধানর হাম। ধানর হাম গইত্তে গইত্তে ফোয়া যেত্তে বেড়ার, বহর গরি বুকর ভুতর লইয়েরে উডানত দুধ হাবার। তো গুরি ফেলাইয়্যে। তোর ইয়ে হদ্দে বেআক্কল আক্কল, ফোয়াছা বেআক্কল অইবো, ফোয়াছা সন্ত্রাসী অইবো, বেআক্কল আক্কল। এক্কানা ঘরর ভিতরে গলো, গুবা ফিরের হোনত আন্ধারত বই হাবন ভালা। হইয়্যে না, ন হয়? এডিল্যা হইয়্যে না? ইয়ার ওর এডিল্যা হউক না। এনে টেলিফোন তুলিবো। 20 ভরি স্বর্ণর লোভ লাগাই আঁরা আইন্যো যে তোর মাল্লাই উডানে গাঁডে আঁটি ন ফারির। ভালাল্লাই হই দে, গরজে হই দে দে। হই দে কিল্লাই? গরজে হই দে দে। ইতা এন বেআক্কল গর। ফোয়া অলে বারত যাগই। টিঁয়া যা হামাই বেগ্গুন আঁডি দিম দে ইনুরে, ওই, উয়াস মারি ফেলিম, উয়াস। এতর বেআক্কল গর আছে, আছে না নাই? তুই মরিবি দে উয়াস, ইন উয়াস মইত্তো ন। ওডা। তুই আর উগ্গা টেলিফোন গরি ফুছার লইতে না বলে, আমা কি অইয়্যে দে? তোঁয়ার বউয়ে এন এন হঅর দে ইন সইত্য না মিথ্যে? আর মিথ্যে এক্কা ফুছার লইয়্যে না? বেআক্কল গর। এতাল্লাই হইদ্দি, খবরদার, মা বাপ ডাইরেক্ট বেহেস্ত, ডাইরেক্ট বেহেস্ত। আল্লার ঘর উজু চাইলে 70,000 গুনা মাফ অয়। আল্লার ঘর উজু চাইলে। কিন্তু এক্কান কবুল অইয়্যে দে অজর সওয়াব নাই। গোডা হজ গরিলে তো এক্কান অজর সওয়াব ফাই দে। এনে খোদার কাবা উজু চাইলে 70,000 গুনা মাফ অয়। কিন্তু কইলজার টুরা মা বাফর চেহারা উজু মায়ার নজরে একবার চাইলে কবুল অইয়্যে দে এক্কান অজর সওয়াব ফাআ যায়, বড় গরি হঅ সুবহানাল্লাহ। তাইলে যে সমস্ত ফোয়া অলত্তে মা বাফ আছে, ইন বর খোয়াইল্যা ফোয়া নয় নি? ইন চান খোয়াইল্যা ফোয়া। আঁরা আঁরা ফেলাই দি, আঁরা চান খোয়াইল্যা ন, আঁরা ঝাডা খোয়াইল্যা। ইন চান খোয়াইল্যা ফোয়া দে ইনে মা বাফ ফাইয়্যে। একবার মহব্বতর নজর উজু একবার চাইলে। আবাজি ওষুধ খাইয়্যো না, ওয়া। ওষুধ খায়। এর দূরত এক্কান কবুল অইয়্যে দে অজর সওয়াব। ওয়াবি অলত্তে ইন আছে নাকি? এ মাদারি আইজিলি কি তার মারে ফিট্টি। সালাতুন ইয়া। ইন খেয়াল রাইখ্যো, আঁই কি হইর। আঁই দলিল ছাড়া হনো সমত হতা ন হই। তইলে আল্লার পেয়ারা রসুল, ইবারে মা হালিমা যেত্তে দুধ হাবার, তার ফরদিন নিয়ে মানুষ কট্টা লাডি সোডা লইয়েরে আইস্যে। হালিমা, তোঁয়ারে বাইজ্জে মারি ফেলিম। আম্মা, কিয়া, আঁই কি দোষ গইজ্জি? দোষ গইজ্জো তুঁই। তুঁই বা মেরাইয়া মাইয়াফোয়া। তোঁয়াত্তু বাড়র মাঝে দুধ নাই। তোঁয়ার ফোয়া আব্দুল্লাহ আঁরা রাইত্যা ভর দুধ ন ফাই দে, ওয়া, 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 কাঁদে ওয়া। আঁরা ঘুম যাই ন ফারি। এডে রুর। হন আক্কলে মক্কা শরীফ যাই আর উগ্গা ফোয়া লই আইস্যো। এ দুনুয়া ফোয়া যদি রাতে ওয়া, ওয়া, ওয়া গরি কাঁদে, আঁরা ঘুম কেনে যাইয়ুম? এতাল্লাই তোঁয়ারে বাইজ্জেরে বাইর গরি দিতাম আইস্যি দে। হদ্দে ঠিক আছে, অনরার দাবি সইত্য, অনরার ফারাইল্যা আঁই, আঁর ফারাইল্যা অনরা, অনরার দাবি সইত্য, আজিয়েত্তুন যদি আগর গুয়া কাঁদে, তইলে আঁই আঁর ফোয়া বুকুত লই দুনুয়া যাইয়ুম বই। আর যদি ন কাঁদে, অনরা আঁরে কিল্লাই বাইর গইত্তেন? হদ্দে অবইশ্য বাইর গইত্তাম ন, ন কাঁদিলে, কাঁদিলে বাইর গইজ্জুম দে। হদ্দে মা হালিমা, আজিয়েত্তুন উগ্গুয়া কাইন্তু ন, এডিল্যা গ্যারান্টি কেনে দিত ফাইল্লু? আতিক্কে মা হালিমার বাড়ত দুধর জোয়ার আইস্যে দে। ওরে, টাইমে টাইমে দুনুয়া ফোয়ায় দুধ ন খাইলে, দুধ ঝরি ঝরি, ঝরি ঝরি ফরি যায়। তই আল্লায় হদ্দে বন্ধুরে, হালিমার বাড়ত দুধ ন আছিল, হম আছিল। আজিয়া বাড়র মইধ্যে দুধর জোয়ার হত্তুন আইস্যে দে? আঁই খোদায় তোঁয়ারে লালন ফালন গরিবার লাই হালিমার বাড়ত দুধর জোয়ার আনি দি দে। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। আঁই লালন ফালন গইজ্জি দে অনরে, হালিমার বাড়র দুধর জোয়ার আনি দি দি। বড় গরি হঅ, সুবহানাল্লাহ। কি সুন্দর ওয়াদ্দোহার তর্জমা দেহনি। এইত্তুন যুদি সামনর মিক্কা যাই, ফজর অইবো। তই এহর হই, কিল্লাই দুশমনে রসুলর মুখোশ উন্মোচন গইত্তে হইয়ে দে, এ সামনে আয়াত ইবার মইধ্যে আছে। আলাম ইয়াজিদকা, অনরা তো হষ্ট অর না? আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া, ওয়া ওয়াজাদাকা দাল্লান ফাহাদা। এই আয়াতর তর্জমা গইত্তো যাইয়েরে আশরাফ আলী থানভী, হোসেন আহমদ মদনী, খলিল আহমদ আবুটুবি, এই বেগ্গুনে মিলিয়েরে হইয়ে দে, রসুল আপনি গোমরা ছিলেন, আল্লাহ আপনাকে হেদায়েত করেছেন। ও নবীরে গোমরা হঅন জায়েজ আছে নাকি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এহন তর্জমা কোরআন খোলো। আশরাফ আলী থানভীর তর্জমা, শাহ রফিউদ্দিনর তর্জমা, মিস্টার মওদুদী সাবর তর্জমা। অনরা খুলি চঅ, এডে লেখের দে, নবী আপনি গোমরা ছিলেন, আপনাকে আল্লাহ হেদায়েত করেছেন। পথভ্রষ্ট ছিলেন। পথভ্রষ্ট ছিলেন। আর আলা হযরতে কি হর ন? হদ্দে, ওয়াজাদাকা দাল্লান ফাহাদা শব্দর অর্থ গোমরা ন। তোরা ফন্না ন ফরস দে ডামিশ গউর। তোরা ঢুইল্লুস দে, আরা বছর ঢুইল্লুস দে। এনে ঢুলিলে আর ফন্না গালে না? ঢুইল্লুস দে ফন্না ন ফরস। দাল্লান শব্দর অর্থ গোমরা ন। দাল্লান শব্দর অর্থ ফুরানা মহব্বত। দাল্লান শব্দর অর্থ ঠিকানা। কোরআন শরীফর আয়াত দিয়েরে আলা হযরতে বুঝাই দের। ওয়াডা অবস্থা বলতে অইলে আঁরে এক্কিনি সাহায্য গইজ্জো। হযরতে ইয়াকুব আলাইহিস সালামর ফোয়া দে ইউসুফ আলাইহিস সালাম। ইউসুফ আলাইহিস সালামরে নিয়ে তো কুয়া ভুতুর ফেলাই দিয়ে, ইতারার খেয়াল দে ইবা মরি গেইয়ে। কিন্তু আল্লাহ ইবারে লালন ফালন গইজ্জে না ন গরে? মিশরর বাদশা বানাইয়ে না ন বানাইয়ে? মাঝে মইধ্যে ইউসুফ আলাইহিস সালামর খুশবু নাকর মইধ্যে আইয়েরে বাজিলে হদে, ফুতাইন, তোরা বেগ্গুনে আঁর ইউসুফরে বাঘে হাই ফেলাইয়ে হইয়ুস। কিন্তু আঁত্তাল আদে আঁর ইউসুফ মারা ন যায়। পৃথিবীর হনো প্রান্তরে বাঁচি আছে। কেন বাজি? হদে মাঝে মইধ্যে আঁর ইউসুফর খুশবু আঁর নাকর মইধ্যে বাজে। তো ইতারা হদ্দে, ইন্নাহু ফি দালালিকাল কাদিম। হদে ইয়ান অনর ফুরানা মহব্বতে জোশ মারেদ্দে। অনর ফুরানা মহব্বতে কি মারেদ্দে? জোশ মারেদ্দে। আসলে ইউসুফরে বাঘে হাই ফেলাইয়ে। অনর ফুরানা মহব্বতে জোশ মারেদ্দে। চাইয়ো, কোরআন শরীফর আয়াত দিয়েরে দলিল দেদ্দে সরকার আলা হযরতে। তইলে দালালিকাল কাদিম মানি ফুরানা মহব্বত। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান বারই গরা হদ্দে না? পূর্ব বারই গরা। পূর্ব বারই গরা। ওবা, ওবা। অনর বাড়ি হডে? হদে আঁর বাড়ি পূর্ব বারই গরা। তাই চিন্নুম কেনে? হদে অনে ওই হযরত সৈয়দ আকবর শাহর মাজারর ইন্দি গলই যাতে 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 বউত লাম্বা উগ্গা হরই গাছ ফাইবেন। এড়িল্লা হরই গাছ আর ফটিয়ে জবিনত নাই। এ দুর্লভ। এই হরই গাছ ইবার তলে আঁর বাড়ি। তইলে এ হরই গাছ ইবা বাড়ির ঠিকানা নয়? এতল্লা বাগানর মইধ্যে গাছ যিবা বেশি লাম্বা, ইবারে আরবির মইধ্যে দোয়াল্লুন হয়। ইবারে আরবির মইধ্যে কি হয়? তইলে দোয়াল্লুন মানি ঠিকানা, দোয়াল্লুন মানি ফুরানা মহব্বত। আর এই জাগার মইধ্যে ইতারা আঁর নবীরে দোয়াল্লুন শব্দর অর্থ দিয়েরে গোমরা রাখে। তাহলে ফন্না যেডে এডে ফরান নইদ্দু। নুরানি মাদ্রাসা হইলে তো ফল অই যাগই। নুরানি মাদ্রাসা হইলে ফল অই যাগই। যিনে নূর হর মাদ্রাসারে, ইনে নবীরে নূর মানে না? মাদ্রাসারে নূর মানে। জর্দা হাইয়েরে গালরে বুলবুলির ফড়ির ডইল্লা লাল গরিয়েরে, ইন কি হঅ দেখা দে নুরানি জর্দা। লসল্লাই গালর মাঝে ফানর লসল্লাই জর্দা হইন পরে। জর্দা। ইন হত্তুন আইয়্যে দে? হদে ইন্ডিয়াত্তুন। হদে হিন্দু রাষ্ট্রর মইধ্যে এতক্কান নূরর ফাআর হডে আছিল দে এডু? নুরানি যোদ্ধা, হিন্দু রাষ্ট্রত্তুন আইয়্যে দে ইনরে নুরানি যোদ্ধা হয়। 28ওয়ান বেড়াইয়া টইন দিয়ে দে ইয়ানরে নুরানি মাদ্রাসা হয়। কিন্তু আসলে রসুলে পাকর নূর ন হয়। তে এডিল্যা ইউনর গালদি নূর হয় দে অনরা ফোয়া ছাড়ে দব। কিরে বাড়ে কাদিলা? কান গইজ্জুম হুজুর, বাড়ির ঢাকে দেক্কানা দিনি, ডঁর অইলে আনি ফেলিম। ডঁর অইলে আনদ্দে এতদিনে তোঁয়ার ফোয়ারে ব্রেন ওয়াশ গরি দিয়ে, জীবনত আর মানুষ গরি ফাইত্তো ন। ব্রেন ওয়াশ গরি ফেলাইয়্যে। খবরদার, আঁই অনুরোধ গইজ্জুম, এডে বুতর যদি হনো এক্কান এবতেদায়ী মাদ্রাসা থাকে, এলাকার মানুষ বেগ্গুনে ভিরি ইয়ানরে নুরানি মাদ্রাসা গরি দেও। এবতেদায়ী এবতেদায়ী, নুরানি নুরানি, সুন্নি নুরানি বোর্ড অইয়্যে আঁরাত্তে, আঁরার আল্লামা আবুল হাসান মোহাম্মদ জুবাইর রেজভী সাব নুরানি বোর্ডর চেয়ারম্যান। এই আঁরাত্তে সুন্নি বই বাইর অইয়্যে, এই বই কিতাব ইন ফরাই, সুন্নি নুরানি মাদ্রাসাত ফরাই, ইবা ডঁর অইলে এলানে যে হনো দাখিল মাদ্রাসাত, সুন্নি ফাজেল মাদ্রাসাত, কামেল মাদ্রাসাত দিত ফারিবে। কিন্তু নুরানি ফরার বুলি হই ওয়াবির এডে গলাই দিয়ো দে, এডে নুরানি কিছু নাই, এডে জারগই আছে দে, এডে কি আছে হইয়ুম না? ইতারা ওরসর ভাত খাইবা না, ন খাইয়ুম, খাইবা না, ন খাইয়ুম, মাইর। নুরানি ফরার দে। নুরানি ওরসর ভাত হারাম গরি দিয়ে দে। হ্যাঁ? আচ্ছা, কি ফরার দে চাও। আঁরার আনির মধ্যে তো গলে এসে মাথাটা তাঁসাইয়্যে। প্রিন্সিপাল সাহেব আঁরে হয় দে, অনে এক্কানা ফরীক্ষা গরো। আঁই হইদে, তুঁই বাফ হিসাবে কেন আইস্যো? তুই কে? তুই কিল্লাই ফেলাইছে? ইতে ন হয়। আঁই হইদে ন হইলে তোরে এডেও ভর্তি গরাইতাম না, চাইস। তুই ইতে যা হইলেও, আরে আল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এই গুরা গুরা ফোয়ানরে ফইয্যন্ত তারা রেহাই ন গরে। তে বাফর সামনে হইত ন ফারের দে, এই ফোয়ারে বদমাশি গরের দে লইয়া ফেলি দে। নুরানির নাম দিয়েরে বদমাশি খানাত গলাই দিলে দে। সুন্নি হনো মাদ্রাসাত বদমাশির বন্যায় নাই। ইতারার মাদ্রাসাত শতকরা 90-এর বদমাশির বন্যায়, ঠিক না বেঠিক হও? তে এক্কানা কি ফইজ্জস হও? ভাই সব জানিয়া রাখো, উজুর চাইরটি ফরজ। তই হদে এইয়ানর নাম নুরানি। বাইট্টা বাইট্টা কইলে হইলে ইন কুরানি নি, লাম্বা গরি টানি টানি হইলে ইন নুরানি। ধুকাবাজির হনো শেষ নাই। এই দুশমনে রসুল ওয়াবি অলে সর্বপ্রথম আঁরা যেত্তে ফইত্তাম আলিফ, বে, তে, সে, জিম, হে, হে। ইয়া ইতারা ফর, ইতারা এই জাগাত আইয়েরে হদে না, এডিল্যা ন। আলিফ, বা, তা, সা, জিম, হা, খা। আচ্ছা, ফরদি দিলেন দিয়ে না, অন্য ফরর। ইয়া কি ফরর? বাউয়ালি বাবাং, মুবাউয়ালি বা, তাউয়ালি তাতাং, মুতাউয়ালি তা। ওডে ইন কি? হদি গালর আর ভাঙ্গি দি। অবাজ্যা হদি, এই আষাঢ় মাইস্যে বেঙ্গালোর ওয়ালে যার গোবর লগত লইয়া লেখো। তোরা মোরও যার গো এখনো ন গইল্যে ইউনে। তো অনরা চিনি ন ফারো। অনরাত্তে কিয়ার খালতো ভাই দেই, কিয়ার মঅতো ভাই, কিয়ার সঅতো ভাই, জানাজার নোয়াজ ফইল্লে যগই। কিরা ওয়াড়ে গাইলে জানাজার নোয়াজ ফইল্লে দে। হদে হুজুর কেন গইজ্জো মঅতো ভাই। তোবা আস্তাগফিরুল্লাহ, তোবা আস্তাগফিরুল্লাহ। মাথা খেতে কি নো? আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। ওডা ইন ন খাইয়েরে ফাখানাত্তুন গু খাইবিলা গইছো না। ইন ন খাইয়েরে ফাখানাত্তুন গু খাইবিলা গইছো না। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। হারাম, কোরআন শরীফর মধ্যে হারাম। দুশমনে রসুলর জানাজা ফরন হারাম। ওয়ালা তুসাল্লি, আয়াত ইবা হনা। আয়াত ফরি গেলে আমি এক সপ্তাহ আগে ওয়াজ গইজ্জি। অর্থাৎ জানাজার নামাজ ফরন হারাম, দুশমনে রসুলর কবর জিয়ারত গরন হারাম। অনরা হনোদিন দুশমনে রসুলর কবর জিয়ারত ন গরিবেন এবং সুন্নি কবরস্থানত দুশমনে রসুলর দফন ন গরিবেন হনোদিন। ইয়ান মনত রাইবি। ইতে একজনল্লা বেগ্গুনে হষ্ট ফাইবো। ইন শেরে বাংলা হুজুর হইয়ে দে। ওর বাড়িত বাড়িত গিয়ে নি, তে হুজুরর এক্কান নিয়ম আছিল, এই জিয়ারত গরি ফেলন। হনো উগ্গা আল্লার অলি ফাইলে জিয়ারত গরি ফেলন। তে হুজুরর ওর আল্লার অলি হযরত মাওলানা আব্দুর রাজ্জাক সাব, হুজুরর জেডর আল্লার অলি শাহ সাব হুজুর। তারা দুনোজনর মাঝদি বলি উগ্গা খবর দিয়ে, বলি। তে হুজুর জিয়ারত গরি হদ্দে, তোরা এডে বলি উগ্গা কিল্লা খবর দিলি? আঁই দেখি দে ইতাল্লা বুলি, ইতারা কনফারেন্স গরি ন ফারে, বিশিদবার দিন হদ্দে এডে অলি আল্লাহর মিটিং অর। হেই, ইতারে তুলি লই যা, তুলি লই যা হদ্দে ইতারে। শেরে বাংলা হুজুর। কশফুল কুবুর আছিল। কবরর ভুতর কি অর দেইক্তো শেরে বাংলা হুজুর। তে এতল্লা অনরা তো ইন উজু খেয়াল নাই। খালি দুনিয়াত আইস্যো দে, রেলওয়ারি গোলা কেনে ডঁর চাই বাইন্দুম, সাম্মদি ফইর কেনে দিয়ুম, ফিছদি ফইর কেনে দিয়ুম, শাহমদর ঘাট কেনে দিয়ুম, বিল্ডিং 28 টন কেনে গইজ্জুম, ইন আইস্যো দে। ইন বেগ্গিন ফেলাইয়েরে জঙ্গ গরিবি দে ইয়ান কিন্তু খেয়াল কেত্তে নাই। হনোদিন দুশমনে রসুলরে সুন্নি অলর কবরস্থানত দফন ন গরিবি। ইন সব সময় খেয়াল রাখবেন। এই ইন অইলদে সুন্নিয়তর কাম। ইমাম শেরে বাংলা হুজুর কত বড় সুন্নি আছিল ন। হুজুর যেত্তে বার্মা যাইতো গই, যেনে আঁরা ফত্যি বছর দুবাই ন যাই না, রোজার মাঝে দুবাই থাকি, ওমান থাকি, কাতার থাকি আঁরা। ভাই অলে, গাউসিয়া কমিটির ভাই অলে ভিসা দিলে যে গই, টিকিটর পয়সা ইতারা দে। আইবার সময় তারা জেব ফুরাই দে। ইমাম শেরে বাংলা হুজুররে বার্মার রেঙ্গুনর মধ্যে ওয়াইজ গরিবাল্লা লই যাইতো গই। এডে কিল্লে ইবা এত্তর ওয়াইজ আছিল। আঁর আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি হুজুরর লয় দেখা অইয়ে দে বার্মাত, শেরে বাংলা হুজুরর লয়। তই এডে যাইতো গই, এই আটা যে ওয়াবি অলে গইজ্জে কি, ইতারা 15-20 জনে হালা টুপি দি, সনাই সুরত বদলি ইতারে, হালা টুপি দি, সুন্দর গরি ইতারা সুন্নি লেবাস লই, গাড়ি এক্কান লই আইস্যে সৈয়দ আব্দুল হামিদ বাগদাদি সাহেব হুজুরর কাছে। ইবা অইয়ে দে জামে মসজিদর খতিব। ইবা আওলাদে রসুল, শেরে বাংলা হুজুরর ফিচ্ছা বোয়া। এ দেশর বউত বড় বড় আলেম অলর ফির ইবা। তে ইতারা বেগ্গুন আইয়েরে, ওয়াবি অল বেগ্গুন আইয়েরে হদ্দে, হুজুর, हम लोग हाटहजारी से आए हैं। हमारे यहाँ एक बहुत बड़ा मोइनुल इस्लाम मदरसा है, जिस मदरसा से हर साल बड़े बड़े मुहद्दिस निकलते हैं, मुफ्ती निकलते हैं, मुफस्सिर निकलते हैं। हमने उनको दस्तार फजीलत करते हैं। इस साल में हम लोगों ने इरादा किया, आप जैसा औलाद रसूल की दस्त मुबारक से उनको दस्तार फजीलत किया जाए। উর্দু হদ্দিয়া, তার মানে হুজুর আঁরার বড় বড় আলেম অল বাইরে, ইনরে ফত্যি বছর ফঅরি বাঁধি দি, এ বছর আঁরা নিয়ত গইজ্জি দে অনর ডইল্যা উগ্গা আওলাদে রসুলর আতে আঁরার হুজুর অলরে ফঅরি বাঁধি দিয়ুম। হুজুর অনে এক্কানা দঅতান কবুল গরিবেন নি? হুজুর একবারে ভালা মনে গরিয়েরে দঅত কবুল গরি ফেলি, গেইয়ে গই এডে। যাইয়েরে 28 টুয়োরে ফঅরি টঅরি বাঁধি দিয়ে। তাড়াতাড়ি তারা স্টেজত্তুন নামাই হুজুররে বুসুং গরিয়েরে এনে বিদায় গরি দিয়ে। তারফরে ওয়াবি অলে একবারে এনে গরি হোঁর বাইজ্জের, শেরে বাংলারে বোতা দা দি জরাই দি, শেরে বাংলারে বোতা দা দি জরাই দি। মানে তের ফিররে তাই ফঅরি বাঁধাইতে এহন। হতা বুইজ্জো নে ন বুঝো? ইন হনে যারগই মাঝে শ্রেষ্ঠ যারগই জানি নে। হুজুর যেত্তে আইস্যি, দুই একজনে হই দিয়ে, হদ্দে অনরা তো শেষ গইজ্জে, অনর ফির সাব কি অইয়ে? হদ্দে হাটহাজারী যাইয়েরে ইতারারে ফঅরি বাঁধি দিয়ে। হ্যাঁ? আঁর হুজুর এডে গেইয়ে না? গেইয়ে। ওরা আসা আসা হ গেইয়ে না? হদ্দে গেইয়ে। আঁই এডিল্যা ফিররে তিন তালাক দিলাম। আঁর এডিল্যা ফিররে তিন তালাক দিলাম। এডিল্যা ফিররে তিন তালাক দিলাম। হতা ইন আবার ফিরিরে যাইয়েরে লাগা দইন্য ন আছে না? হদ্দে হুজুর হডিল্যা মুরিদ বানাইলেন। শেরে বাংলা অনরে তিন তালাক দিয়ে। অনর ডইল্যা ফিরিরে তিন তালাক দিয়ে। এহন ইবা তো গোস্সাওয়ালা মানুষ। উয়ার এক্কান তলোয়ার থাইকতো। তলোয়ার ইয়ান ডাব্বাত্তুন খুলি মসজিদর বারান্দায় বারান্দায় আঁড়ার। হ্যাঁ? मेरा मुरीद है शेर बांग्ला, मुझे बेइज्जत किया है। मैंने अगर पाओ, अपनी हाथ से कत्ल कर डालो। আঁই যদি ফাই দে অয় নিজর আতে কতল গরি ফেলিয়ুম। এন হইয়েরে একবারে ফাঁসাফাঁসি গরের। শেরে বাংলা হুজুর একবারে কিতাবর গাট্টি টাট্টি লইয়েরে উডের গই। সিঁড়ি দি উডে, আনোয়ারা খাসখামা, মাওলানা মাহমুদ সৈয়দ সাব হুজুর। শেরে বাংলা হুজুরর ফির ভাই। বেয়া অলি ফেলিয়ে, আবার দা, আবার দা। এক্কানা গরি হাশেমি দাওয়াখানাত বইয়ো, অনর গোস্সান ফানি অক। আঁই ইয়ানর মাঝে এক্কান ফয়সালা গইজ্জুম। তারফর হুজুররে বোয়াই যাইয়েরে উবে ফাঁসাফাঁসি গরের দে ফোঁইছ্যি। তে আতিক্কা হদ্দে, হুজুর, সালাম ন দে। মুরিদি ফিরিরে সালাম ন দে। হুজুর, اب خامخواہ بکواسی کیوں کرتے ہیں؟ کیوں بکواسی کرتے ہیں؟ غلطی آپ نے کیا ہے، شیر بنگلہ نے غلطی نہیں کیا۔ تو میں نے غلطی کیا؟ ہاں، آپ نے غلطی کیا۔ کیسے؟ کہتے، کیسے غلطی کیا؟ امام شیر بنگلہ سے پوچھو۔ کہتے، ٹھیک ہے، میں تلوار رکھ دیا، اس کو بلاؤ۔ শেরে বাংলা হুজুর কিতাব লই গিয়ে। সালাম ন দে, ফিষ্টা উল্টো উল্টো দেখাইয়ে, ইবে বারাহিনে কাতিয়া। খলিল আহমদ তাম্বুটুবি, আঁর নবীরে গরু গাধার এলামত্তুন হইয়ে। এনে, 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 হতে, হতে, এতাক্কান হইয়ে কিতাব 10-12 নেলাই দিয়ে। অনে যারারে ফরি বাঁধি দিয়ুন, এইউনে নবীরে, নবীর এলম শয়তানর এলমত্তুন হম বুলি হইয়ে। গরু গাধার এলমত্তুন হম বুলি হইয়ে। নামাজ উন্দি গরু গাধার কেয়ালাইয়ুন উত্তম বুলি হইয়ে নবীর কেয়ালাইয়ুনত্তুন। এইউনরে অনে ফরি বাঁধি দিয়ো দে। এনে এতিক্কেন দলিল যেত্তে দিয়ে, আতিক্কে সৈয়দ সাব হাঁইনতে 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 ডঁই ফরি যাইবার টাইম অইয়র, শেরে বাংলা হুজুররে বেড়াই ধরি ফেলিয়ে। বাবা, হালিয়া রসুলে পাকর চেহারা কেনে দেখাইয়ুম আঁই? আঁরে মাফ গরি দন, অনে আঁর তওবা গরন, অনে আঁর মুরিদ, অনে শরীয়তর বড় আলেম, অনে আঁর তওবা গরো, তই ফির মুরিদর হতা আইবো দে। ইমাম শেরে বাংলার দরবারত তওবা গইজ্জে যে, ইবে সৈয়দ আব্দুল হামিদ বগদাদি সাব। আল্লাহু আকবার। এতাল্লাই হইজ্জি, আজিয়া যে শেরে বাংলা ন অইলে, আঁরা এই চট্টালার জমিনত সুন্নিয়ত কারে হয় ন বুঝতাম। এই ইমাম শেরে বাংলার উরস 12ই রজবর মইধ্যে। কিন্তু ভাই অল যাবি দে হাইল্লা আতে এক্কানা জিয়ারত গরিবার লাই। হনে কিয়া উগ্গো মান্নত গরি ছঅল নন, কুটিপতি অল উগ্গো গরু নন, উগ্গো মইষ নন, ইয়ান নাই। অইন্য মিক্কা চঅগই, ডজনে ডজনে মইষ, রোড খালা গরি ফেলাইবো। ডজনে ডজনে মইষ, ডজনে ডজনে গয়াল। যে শেরে বাংলায় আজিয়া সুন্নিয়তর পতাকা উড়াই দিয়ে, সুন্নিয়তরে জিন্দা গইজ্জে, ইবার লাই উগ্গো ছঅল নিয়ন নাই। আজি ইমাম শেরে বাংলার ওয়াজ বেয়াগ্গিন যদি মাঠত গরি, সুন্নি অল আশ্চর্য অই যাইবো গই, হতক্কান মোনাজারা গইজ্জে, হতক্কান মোনাজারাত দুশমনে রসুলরে অড়াই দিয়ে। আজি এই শেরে বাংলা হুজুরর হতা আঁরাত্তে স্মরণ গরন দরকার। 12ই রজবত যাইবেন ইবে খাজায়ে বাঙ্গাল, 12ই রজবত যাইবেন, জিয়ারত গরিবেন, যদি ফারন কিছু হাদিয়া তোফা লই যাইবেন। দরকার আছে, দরকার আছে। আঁর ইমাম, আঁর আল্লামা নঈমী সাব হুজুরর মাজার ঠিক এইভাবে অই ফান, সুন্দরভাবে এডিলে ব্যবস্থা গরিবেন। ইনর কবরত রাইতে দিনে ফেরেস্তা অলে জিয়ারত গরের। অনরা যদি জিয়ারত গরন দে অয়, অনরা ভাগ্যবান অইবেন দে। যাত্তু ফুত নাই ফুত ফাইবেন, যাত্তু দৌলত নাই দৌলত ফাইবেন, যাত্তু চঅরি নাই চঅরি ফাইবেন, যাত্তু বেরাম অইয়ে শেফা ফাইবেন, যিয়ান ফাইবেন ইয়ান ফাইবেন। আল্লার অলির দরবারত চঅন মানি ডাইরেক্ট আল্লার হাছে চঅন, বড় গরি হঅ সুবহানাল্লাহ। ইন আবদে মাজুন। আজিয়া এই মাঠ ইয়ানর মেডিকেলে মানুষ শেফা অইবো। এই মাঠত 39 বছর রসুলে পাকর মিলাদুন নবী অর। তইলে বছরে হয়েক্কান মাহফিল অর। এই মেডি ইন শেফা অইবো, শেফা। ইন এনে বেরামর নিয়ত গরি ইত্তুন মেডি কিনে খাই ফেলাইলে বেরাম শেফা অইবো, বড় গরি হঅ সুবহান। আরো চাইরোদি সৈয়দ বাড়ি, বড় বুজুর্গ অলর বাড়ি, ফুরানা মানুষ বেগ্গুন বুজুর্গ, ইনিত্তু হনো লোভ ন আছিল। আজি আঁরা গুরা গুরা মুলই অলত্তু হত দরকার, আঁরা গুরা গুরা মুলই অলত্তু বাড়ি ঘর বান্ধি দি, উরমিক্কা চাইলে তেক্কা ফরি যাইবো গই। এত্তে আরো গুনে উজু বানাইবার লাই উগ্গো হইয়া দিয়ে দে। কেনগরি উজু বানাইবো উগ্গো হইয়া দিয়ে দে। এক্কান মসজিদ দিয়ে দে নমাজ ফরিবার লাই। এত্তে হুজুর অলে ফারায় ফারায় ফাতিহা দরস দিয়ে দে। 4 দিনে 40 গইজ্জে দে। এত্তে হুজুর অলে আল্লাহু রব্বি মুহাম্মদ নবী হই মাইনষরে লই গিয়ে দে। কবর জিয়ারত শিখাইয়ে দে। এই বেগ্গুন বুজুর্গ হই দি, বেগ্গুন বুজুর্গ। ফুরানা মানুষ বেগ্গুন বুজুর্গ। ইমানদার অল আজি খুশি অয় না ন অয়? এতর মিলাদুন নবীত এতগুন মানুষ এতক্ষণ বই রইয়ে দে, আজিয়া আল্লার রসুল খুশি অয় না ন অয়? তে মা হালিমা সাদিয়ার বাড়ত যদি আল্লায় বরকত দিত ফারে নবীর উসিলায়, নবীয়ে বেল্লা বাজিলে বরকত এখনো আছে না নাই? এতাল্লাই যদি বরকত থাকে, আঁই অনরার হাছে অনুরোধ গইজ্জুম দে, এডে বউত বিশিষ্ট ব্যাংকার অল আছে, কোটিপতি অল আছে। এডে আগামী বছর এই গাউসিয়া কমিটির মাধ্যমে ইয়াত্তুন আরো শানদার গরি এক্কান মাহফিল গরিবার লাই, আরো বড় আলেম দাওয়াত দিবার লাই, আঁরারে দুয়া তবরুক খাবাইবার লাই উগ্গা গরু, উগ্গা ভাইয়ে যদি দঅ যে, হুজুর, আঁত্তে ঝির ঘরত উগ্গা নাতি নঅর, যদি আল্লায় আঁরে ঝির ঘরত উগ্গা নাতি দে, মনে মনে খেয়াল গরিবেন দে, আঁই উগ্গা গরু দিয়ুম। হুজুর, আঁর ফুতর ঘরত উগ্গা নাতি নঅর, আঁই উগ্গা গরু দিয়ুম। হুজুর, আঁর ঘরত উগ্গা ফুত নঅর, আঁই উগ্গা গরু দিয়ুম। হুজুর, আঁত্তে এক্কান ডঁর মামলা আছে, আঁরে দুশমনে দুশমনি গরের, হাকিমর কলম মুচড়ি দিয়েরে মামলা ডাস্টবিনত ফেলাই দিলি, আঁই উগ্গা রসুলে পাকর মিলাদুন নবীত গরু দিয়ুম। সিদ্দিক আকবরর প্রেমত আঁই উগ্গা গরু দিয়ুম। এডিল্লা মহব্বত গরি উগ্গা ভাইয়ে যদি হঅ, উগ্গা গরু 50,000 টিঁয়া দিলেও ফাই, 2 মন গোস্ত অলা উগ্গা গরু 50,000 টিঁয়া দিলেও ফাই। এডিল্লা ডজনে ডজনে ওরসত যদি গরু দিত ফারে, অবু নবীর ওরসত উগ্গা গরু তোয়ালি যদি ন দঅ দে অয়, খালি উম্মতর ফরিচয় কেনগরি দিবে? খালি কবরর মইধ্যে নবী গেলে কেনগরি চিনিবে? নবীরে চিনিবার লাই তাড়াতাড়ি ধন দৌলত থাকিলে আঁরার উগ্গা ডঁর চাই গরু দি ফেলো। আইদ্দে বছর মিলাদুন নবীর মইধ্যে তবরুক গরিয়েরে, অনরার দুয়া তবরুক খাবাইবার লাই, নূর নবীর ফাতিয়া দিবার লাই, নূর নবীর ওরসর ফাতিয়া দিবার লাই, সিদ্দিক আকবরর ফাতিয়া দিবার লাই, হুজুর গাউসে পাকর ফাতিয়া দিবার লাই, শাহেনশাহে সিরিকোটর ফাতিয়া দিবার লাই। এই মজলিসত উগ্গা মর্দে মুজাহিদ আঁরারে তবরুকর লাই উগ্গা গরু দিলি, আঁই অন্তরত্তুন দোয়া গইজ্জুম। আঁই গুনাগার অইলেও, আঁই 42 বছর নবীর তারিফ গইজ্জি দি, আঁর গালদি হনোদিন আঁর নবীর বদনামি বাইর ন অয়। উগ্গা ভাই, উগ্গা ভাই, উগ্গা গরু দিবে নি? উগ্গা ফইসাওয়ালা মানুষ। আইদ্দে বছর এই মিলাদুন নবীর তবরুক গরি খাবাইবার লাই উগ্গা গরু যদি দঅ, অন্তরত্তুন দোয়া গইজ্জুম দে। বেগ্গুনে আমিন আমিন হইয়ুম যে, এই গভীর রাতিয়া বলে আল্লায় হঅদে, বন্দা, হাত্তে কি লাগের আয়, আঁই আত আসমানর নিচে যাচ্ছি তোরে দিবার লাই। আয়, উগ্গা গরু হনে দিবো হঅ, হনে দিবো দে, উগ্গা গরু। আঁর ভাই আছে তো, আঁর ভাই বিশিষ্ট ব্যাংকার। আঁই ব্যাংকত চরি গরি আইস্যি, আঁর আইস্যি হাফ আবদাক তো চলি আইস্যি আঁরা। আঁর বাজার এহন আঁরা সাইডে লইতে পার। আঁর আইস্যি 42-ত, তারা আইস্যি দেখন, আঁরা যে ক্রেডিট তারা এহন 80,000-ত। সুতরাং আঁর ভাই উগ্গা গরিব করে আঁর ভাই। আলহামদুলিল্লাহ। আর আগামীবার, অনে ঠিক রাতে আগামীবার, অনে মিলাদ অইবো, অনে দর অইয়ে। উনন, আঁই কি হইর উনন। উনন। ইবা ফুরানা ব্যাংকার, ইবা নোয়া ব্যাংকার। ইয়ার লাই তার একজনে একজনে দাবি গরর দেরি। ইয়ার ফুড্ডো দি উগ্গা দেখি দি আঁই। আঁর মামু ইবা ওজা আঁর নজরগান একাছা যায়, আঁর নজরগান একাছা যায়। আঁর নজরগান একাছা যায়। কিল্লাই আঁই তো, আঁই হনো বের বিড়ের মাঝে ন উডি। আঁর রুহ ইয়ান একাছা টানের দে, এই ভাই উগ্গা গরু দিত ফারিবো দে। এই নিয়ত গরিয়েরে আঁই হই, আর গিন ইবাত্তুন লইয়ুম দেরি। আঁর বাজি উগ্গা গরু দিবার লাই এক্কানা হইলি বড় খুশি। মাশাআল্লাহ। হাজি ইলিয়াস সাব, সৈয়দ কুতুব শাহ জামে মসজিদর সভাপতি। এই শোন, আঁই কি ইবারে চিনি না? আর মনে চিনি। কিন্তু আঁর নজরগান একাছা কিল্লাই ইক্কা যায়। এই অনরা ফেরাসত অইলে হইত ফারো, বেলায়েত অইলে হইত ফারো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব আলহাজ ইলিয়াস সাহেব, সভাপতি সৈয়দ কুতুব সাহেব জামে মসজিদ। আল্লাহ আঁর বাজির দান কবুল গরো। অনরা অন্তরত্তুন দোয়া গরিবে। আল্লাহ আঁর বাজির দান কবুল গরো। হায়াতে তৈয়বা দান গরো। মক্কা শরীফ, মদিনা শরীফর উমরা কবুল গরো। মদিনায়ে মুনাওয়ারার জিয়ারত কবুল গরো। আল্লাহ হায়াতত বরকত দও, আমলত বরকত দও। 20 তারিখ যাইবো গই, আল্লাহ বেরাম শেফা গরি দও, সুস্থ শরীর লই যাইবার তৌফিক দও। আঁরা বেগ্গুনর লাই দোয়া গরিবার লাই তৌফিক দও। আঁর নবীর কদমত সালামি ফোঁছাইবার লাই তৌফিক দও। আল্লাহ ফুজ্জি লইয়েরে বুক জুড়ে থাইবার তৌফিক দও। মুরব্বি অল যারা মেডি ভুতুর আছে, তারারে জন্নতবাসী গরি দিও। আল্লাহ, তারারে জন্নতি গরি দিও। আল্লাহ, এই মাহফিলরে আগামী বছর আরো শানদার গরি দিও। আমিন হঅ। দোয়া গইজ্জি। হুজুর, আর কেন এনাম আছে? আগামী এই বিয়ার অনুষ্ঠান অইছে, তোমরা আসো, অন দর রইল, আগামীবার। আল্লাহ কবুল গরিলে। অনেক শুরু করো নি। আচ্ছা, এই ভাই। আর ভাই, এই বিয়ার সম্বন্ধে কিছু কন শুনবো। আচ্ছা, কই। হুজুর, আগামী বছর 500 টিয়া দিয়ুম আঁই। আচ্ছা, লইয়ুম যাও। নারায়ে তকবীর দিয়ুম, বইয়ো গই। ইন কি, ইন কি? ইন কি হদ্দে, চাম্পা বিড়ি? আচ্ছা, আইয়ো, ও হুনো। গরু উগ্গো ফাই। ইয়ান গরু উগ্গো ফাই, তবরুকর ব্যবস্থা গইয়্যি। কিন্তু এইবার লই চইলফান ন লাগে। হ বস্তা লাইবো হমত? হ বস্তা? 100 কেজি মাত্র? উদে 100 কেজি? তোবা। কিন্তু হম অইয়্যে। 100 কেজি হইয়ো, আঁই আর বেন ন হইর। 100 কেজি চইল ইয়ান আঁর মহিউদ্দিন সাবে দিবো। আমিন হঅ না। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর মওলানা মহিউদ্দিন সাবর দান কবুল গরো। হায়াতত বরকত দও, আমলত বরকত দও, হালাল রুজি গরিবার তৌফিক দও, হারামত্তুন হেফাজত গরো, মুরব্বি অলরে জন্নতবাসী গরি দও। ফিঁয়াজর বস্তা উগ্গো ন লাইবো? ফুরান ব্যাংকার ইবে দিবো তো, ফুরান ব্যাংকার। ফিঁয়াজর বস্তা ইবে। হ্যাঁ? না, আঁর বাজির নাম কি দে? মরহুম কুল্লা মিয়া। অনর নাম? আঁর নাম হাজী সুলতান আহমেদ। হাজী সুলতান আহমদ মরহুম কুল্লা মিয়ার মহব্বতর মধ্যে এক বস্তা ফিঁয়াজ। আল্লাহ, ভাইর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতত বরকত দও, আমলত বরকত দও, ধন দৌলত বাড়াই দও। আর কিন কুছ দের ন, আঁরে কিছু টিঁয়া দেও। কিল্লাই? এই তেল, উনো, তেল, মসল্লা, ফ্যান্ডেল, মুলুই খরচ ইন তোয়াইবেল্লাই আঁরে 5000, 10,000, 2000, 1000 গরি টিঁয়া দেও। আর কিন ইতারা ব্যবস্থা গরি লইবো। নিয়ত গরি দেও, হুজুর, এই মাহফিল্লান কামিয়াব অইবেল্লাই। হুজুর অলর ফইসা আছে, মাইকর ফইসা আছে, প্যান্ডেলর ফইসা আছে। আজিয়া চাইর দি মাইয়াফুয়া অলে বই বই মাহফিল উনের। হুজুর, আঁই 10,000 গরি টিঁয়া দিয়ুম। হুজুর, আঁর মামলান যেন যাইগই ফান। হুজুর, আঁর বিপত্তান হারি যাই ফান। ফথে ঘাটে গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন বাঁচিবাল্লাই চাই 10,000 গরি টিঁয়া দেও। হনে দিবো দে চাই হঅ। ইমরান হোসেন আইয়ুব। আবাজান 5000, 10,000। এই চন, এডে। মাশাআল্লাহ, আঁর ইমরান ইঞ্জিনিয়ার সাবে মা বাবার হায়াতল্লাই 5000 টাকা। কিন্তু মসলা কিয়া লেখু, যারা মা বাফল্লাই দে, ইতারা ডবল সওয়াবর মালিক। মা বাফ যে তিন সওয়াবর মালিক, দেইন্যা বলে তিন সওয়াবর মালিক। এতল্লাই নিয়ত গরি কইলজার টুরা মা বাফল্লাই দিয়ো। আজিয়া ভিডা দি গেইয়্যে, বাড়ি দি গেইয়্যে, বেয়াগ্গিন দি গেইয়্যে। কবরর মধ্যে হন অবস্থাত আছে, অনে ন জানো। অনে যেত্তে কিছু ডিক্লারেশন দিয়ো, ফেরেশতা অল যাইয়েরে বলে ইতারারে জন্নতর পোশাক পরিধান গরাই দে। আমিন হঅ না, আমিন হঅ না। চাই মা বাফল্লাই আর হনে দিবা হঅ চাই, হুজুর, আঁই 5000 গরি টিঁয়া দিম। আছে দে আব্দুল জব্বার সদর হুন্নু। ওখানে আত তোলো না। ওমা দেখাই দে তো, আত তোলো না। ইয়ান হত দিবা না? আবাজান, আবাজান দাবি গইত্তে না, হত দিবা দে আবাজান, হত দিবা? 10,000। শওকত আলী। জনাব শওকত আলী, আঁর ভাই, নওজোয়ান ব্যবসায়ী, ফলমন্ডির ব্যবসায়ী, মাশাআল্লাহ, 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, আঁর ভাইর দান কবুল গরো। হ্যাঁ, হন নিয়ত দি ফুরা গরো। ফলমন্ডির আড়তর উঅরে আড়ত গরি দও। আড়াইল্যা ফাড়াইল্যারে সাহায্য গরিবার তৌফিক দও। মুরব্বি অলরে জন্নতর পোশাক পরিধান গরাই দও। ভাইয়রে ফথে ঘাটে হাইজ্যাকত্তুন, সন্ত্রাসত্তুন, গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরো। হট্টা মাইনষে আমিন হইয়্যে দেইক্কো নি? আরেগ্গুয়া হন, আরেগ্গুয়া। আবাজান 5000, 10,000, 2000, 1000 লইয়ুম তো। 1000, 2000, 3000 লইয়ুম তো। কিছু টিঁয়া অইলে ইতারা মারর নাম ইত্তারি বিয়ানে দিক। কিছু। এরা তো আসলে বদিক কি? আঁরা তো এতক্ষণ আঁরা কি হয়তো সালাম পাতি। আঁরা সালাম পাতি, বুঝছো না? মোহাম্মদ জামশেদ মা বাবার হায়াতল্লাই 5000 টিয়া। মোহাম্মদ জামশেদ ব্যাংকার মা বাবার হায়াতল্লাই 5000 টাকা। আল্লাহ, ভাইয়র দান কবুল গরো। হন নিয়ত দি ফুরা গরো, হায়াত তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দো। আঁর বাজি হত দিবো, হত কফিলত তোরা গরি। এক্কানা শরিক। মোহাম্মদ ইসমাইল 5000। ইসমাইল, 5000 টাকা। দোয়া গইজ্জুম, বেক্কুনর কফিলত দোয়া গরি দি। মাইয়ার বিয়া আছে তো জানুয়ারিত, এক্কান দোয়া গইজ্জুম। আল্লাহ, আল্লাহ, আল্লাহ করে ভালা মাইনষরে মিলাই দি, ভালা মানুষ মিলাই দি। কফিলত। 5000। হত অনো। এই বেগগুলো যত দন ফরে, জোর গরিয়েরে লন উচিত ন। যা খুশি দি, ইয়ান অইলদে আঁরাল্লা নিয়ামত। ইবে অইন্য অইন্য দরবারত দে দে ইয়ান, হত আঁই বুঝিত তো। তে এডে আঁরারে ইসমাইল সাব না? হাজি আব্দুস সালাম সাব। 5000 টাকা। আল্লাহ, হাজি সাবর দান কবুল গরো। হন নিয়ত দি ফুরা গরো। আল্লাহ, হায়াতত বরকত দিও। ইমানত বরকত দিও। দুশমনে রসুলত্তুন হেফাজত গরো। আল্লাহ, আরাইল্যা ফারাইল্যারে বুকুত লই তাইবার তৌফিক দিও। আমিন হও। এই, আর এই শোন। সৈয়দ ইরফান, ব্যাংকার, 5000 টাকা। সৈয়দ ইরফান, ব্যাংকার, 5000 টাকা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। হায়াত তৈবা দান গরো, আমিন। আশার বাগানত ফুল ফুটাই দো, আমিন। এডিল্যা কুজিলি ফজল লত কুজ্জুত তেজুম। ইয়ান এক্কান কুরই দিলাম, উনন, কুরই দিলাম। আর আধা মানুষ ইতা ইন বেশি বেশি চলে। এই মানুষ যদি 500 টিঁয়া দিবো হদ্দে অয়, তইলে আঁরাত্তু মরি যন উচিত না বলে কিয়া? আল্লার রসুলে ফুছার লদ্দে সাহাবা অলত্তে, "هل تشتاقون لينظر أهل الجنة؟" তোঁয়ারা এই বৈঠকত উগ্গা বেহেস্তি মানুষ চাইবা না? قالوا نعم يا رسول الله, চাইয়ুম। হদ্দে انظر إلى الأعمى, যাত্তু দুয়া চোখ নাই, ইতা বেহেস্তি মানুষ। সুবহানাল্লাহ। নাম কি? মোহাম্মদ আজাদ আলম। এক্কান বড় নিয়ত গইজ্জে, আল্লাহ যদি তের আশান ফুরন গরে, ইয়ান অনরারে হইতাম ন। ইয়ান মনে মনে থক, যদি আশান ফুরন গরে আল্লাহ, 5000 টাকা। আল্লাহ, আজাদ আলমর দান কবুল গরো। আল্লাহ, আশার বাগানত ফুল ফুটাই দো। ধন দৌলতে বাড়াই দো। ইয়া নবী হও, ও ভাই, ইয়া নবী হও। মোহাম্মদ শাহজাহান, 3000 টাকা। শাহজাহান, 3000 টাকা। হ্যাঁ। বেগুনে করে ফাপ্পন কিনি, ফাপ্পন। আমরা فرشتوں کی سلامی دینے والی فوج گاتی تھی، جناب حضرت آمنہ سنتی تھی، یہ آواز آتی تھی، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ رحمتوں کے تاج والے، دو جہاں کے راج والے، عرش کی معراج والے، ہم عاصیوں کے راج والے، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب صلوات اللہ علیک۔ واسطہ آل آبا کا، صدقہ خیر النساء کا، اور شہید کربلا کا، غم نہ ہو روز جزا کا، یا نبی سلام۔ یا حبیب سلام۔ صلوات اللہ۔ از طفیل غوث اعظم بادشاہ ہر دو عالم، صدقۂ امام اعظم دور ہو سب ہی رنج و غم۔ یا نبی سلام، یا رسول سلام، یا حبیب سلام علیک۔ غوث اعظم امامت کا بنکا، غوث اعظم امامت کا بنکا، جلوۂ شان قدرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ خواجگان، خواجہ غریب نواز، 24 سرکوٹی آقا طیب شاہ مرشدی حضرت قبلہ طاہر صابر شاہ، رونق اہل سنت پہ لاکھوں، مصطفیٰ جان رحمت پہ لاکھوں، شمع بزم ہدایت، مشکل کشا حاجت روا، بوس شاہ غدیفاس اولیاء، سلطان الاولیاء حضرت شکر اللہ شاہ، ان کی بے حد کرامت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں، شمع بزم ہدایت۔ اعلیٰ حضرت شیر بنگلہ اور غوث منجھ بھنڈار، ان امام اہل سنت پہ لاکھوں، مصطفیٰ پہ لاکھوں سلام، شمع بزم۔ اے خدا کے لاڈلے پیارے رسول، یہ سلام عاجزانہ ہو قبول۔ مدینے کی ساتھ ہزاروں سلام، مدینے کی ساتھ لاکھوں سلام، مدینے کی ساتھ کروڑوں سلام، مدینے کی ساتھ بے حد سلام۔ بلغ العلا بکمالہ۔ حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ بسم اللہ۔